ইলিশার কেজি কত বা? 1800 টেকা। তো কমাইয়া রাখি দেও। না, অইতো না। দূর রাখি দেও রে বা। না, না, তো অনো তো। জানে টানে রে বা। উষ্টা খাইয়া পড়িয়া মরি যাইমু রে বা। নেইগি রে বা, এরে। হুঙ্গিয়া দেখি রে বা, একুশ গেরান নাই দেখি নু ইলিশা। দূর মিয়া, তুমি লইয়া আইলা বাড়ি খাইছত লইয়া লাল বাজার। যাও দি তো, ইয়া হরন থাকি। তুমি আতো লইলে কিতা যার যার কিনি। যার কিনি। ও সেলুনো চুল ফালাইছি, জিকাইলাই। ও ভাই, জি। মনো কিছু আনিও না, একটা কথা কই। কউক্কা চাইন। ভাই, ও এক সপ্তাহ আগে চুল ফালাইছলাম। জি, জি। এখন বাড়িত গেছি, বাড়িত আল্লাহ মানতা না যে ইলা চুল ফালানি অইছে। তে আমার চুল গেছাইন লাগাইয়া দিলাও। ধুর মিয়া, পাগল অইছো নি তুমি? হ্যাঁ? চুল আবার লাগাইমু কিলা মিয়া, বা? আপনে তো চুল মানষর খাড়া করতে পারইন, হুতাইতে পারইন, বুয়াইতে পারইন। তে চুল ইখান লাগাইয়া দিলে কিতা সমস্যা? ই কি জাতির পাগলামি মিয়া? তুমি বারো যাও থাকি, বারো। হ্যাঁ? বারো মিয়া। যাদু এনে বেজারে বাড়ি লাগানে। আসান দেখি। ও দাদা। দেখি তো আইছে। মাতিস না রে ভাই, আইজ তো শুক্রবার, গেছলাম মসজিদো নমাজো, গিয়া দেখি মসজিদ একবারে খালি। রোজা মাসো দেখলাম কত মানুষ একলগে নমাজ পড়ছে, কত মজা লাগছে। এখন দেখি রে ভাই, মসজিদ একবারে খালি রে ভাই। তার বা আল্লাহর হুকুম, তারা মানষর ভিতরে আল্লাহর ডর হামার না, বুঝছো না নি? এর লাগি আল্লাহর গজবও পড়ের বেশি। ও চাইরো ভাই বইন না রে ভাই, নমাজ কোন দিকে কিতা পড়তা না নি? আল্লাহ বিল্লাহ করলে তো আল্লাহ একটু থামাইতা রে। মানুষ এমনেও হেদায়তর পথে আইবো ভাই, ইতা টেনশন করার দরকার নাই। আচ্ছা ভাই, যাইগি। আচ্ছা ভাই, যাও, আল্লাহর আল্লাহ, দোয়া করিও রে ভাই। ডাক্তারে তো বেজাল ওষুধ দিলাইছে, জিকাইছে গিয়া। ও ডাক্তার সাব। জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ডাক্তার সাব, ওই যে ওষুধ দিছলা, জি। আমি তো অর্ধেক অর্ধেক খাইছি, এখন ভিতরে খালি জ্বলে আর মুখেদি ফেনা বার অয়। তুমি দেখি আইছো না, কসমেটিকর ঘর না ডাক্তারর ঘর মিয়া, তুমি যাইয়া লাগাইলে বেজাল। তোমার লাগি ওই ওষুধ দিছি, তোমার ভিতরে জঙ্গা ছুটি আইতো, ঈদর দিন তুমি কিতা খাইছো, খাওয়া গিয়া বেজাল অই গেছে মিয়া। ই কিতা কও ডাক্তার সাব? হয়, হয়। তে ওগুন রাখি আমার টেকাটা দিলে। ওর মিয়া, ওগুন লইয়া যাও, ওর থাকি, তুমি অন্য দোকানো যাও, গিয়া ফার্মেসি দেখিয়া যাও। ঠেলাইলা কেনে? অত সুন্দর আঙ্গুর, ড্রাইভারে খায় না দেখি, লটকাইয়ার আছে, আমি দুইটা দেখি খাই। ওই বিকালে গাড়ি বন্ধ করি লাগাল ভাই মুরে। দুইটা লইলে আঙ্গুর ছিড়িয়া। ও ভাই, আমরা রে ভাই সাইড করিলাম, আইয়া দিলে। ও ভাই, দিরাম ভাই, দিরাম। গাড়ি সাইড হোক। অনো দিলা রে বা, অনো দিলা। আঙ্গুর দেখা যায় কম, কোনটা বললাম না? ও ভাই, দেখি তোমার হাত খান। ও দেখো কা। এই আঙ্গুর গুলি কিতা করতে বা? আমার জানে টানে দেওয়া, বড় দুইটা আঙ্গুর খাইতাম, তার লাগি লইলিছি। ওর মেয়ে প্লাস্টিকের আঙ্গুর তুমি খাইবা কি জানি? তুমি বড় আন্দু তুমি। লামো, লামো, লামো গাড়ি থেকে। ফার্মেসি তো খুললাম থাকি নাকি? আসসালামু আলাইকুম ডাক্তার সাব। ওয়ালাইকুম আসসালাম। জি, ইটা কিতা কইছো? ও কানা নাকি? ইটা বুঝলাম না। কিতা সমস্যা? ডাক্তার সাব, আমি ঈদর বাদ থাকি কিচ্ছু খাইতে পারি না, খালি ভিতরে অশান্তি অশান্তি করে, হাত পা ওই দেখো হুকাই গেছে। ই কিতা কও মিয়া? ও আচ্ছা, ওষুধ দিতাম তোমারে। ও। আচ্ছা, আচ্ছা, দিরাম বাউ। সকাল দিলে যে শক্তির ফাইল দে। অইলো দুইটা, অইলো আর একটা। ওগু খাইবা আধা খান রাইত, আর ওগু খাইবা সকালে অর্ধেক। আচ্ছা। আর এগু তুমি সকালে পাও মালিশ করবা তেল দিয়া। হয় নি? এগু কত অইছে? আচ্ছা, বা দেখলাম আমি। 1000 টেকা অইছে। ই কিতা? আচ্ছা, রাখি দেউক্কা। ব্যাগ লাগতো না, ডাক্তার সাব? আচ্ছা, তে যাও, কমবো তো? ও, কমবো, তুমি খাইও টাইম মতো। আচ্ছা, যাই আর কি। অনো খাইলে একটা চা ধরো বা ভাই। বউক্কা ভাই দিরাম। ভাই, একটু সকাল দিলাউক্কা, মানষে অপেক্ষা করে রে বা, বারসার। ইতা কি যাচ্ছা বা ভাই? ভাই, একটা কথা কই রে বা ভাই। কও ভাই। ভাই, ভুসিমালর ঘরো দেখলাম হুইল পাউডার, সাবন, কত জাতর, সব জিনিস সাফ অয়। ই চা ফুটাইন্তর কালার ইগুন তো কিতা সাফ করা যায় না? দূর মিয়া, লাল চার কালারও মিয়া ওলা, খাওয়া চিনো না, আইছো দোকানো, যাও অন থাকি বাইরিয়া। আমারে মনে হয় অপমান করতে বা ভাই। ও চা, আমার হউর বাড়ি খান্তা রে বা, অনো আছিল। এখন আমি তুকাইয়া পাইয়ার না রে বা। অত টেকা দি আমি বিস্কুট লইছি রে বা। এখন আমি কুনানো দিতাম, বাক্কা দূর থাকি আইছি রে বা। একটা ফায়সালা ধরো বা। ইবায় না রে বাবা, ও সামনে যা। ইবায় না রে বা চাচা, আমার হউর বাড়ি খান্তা অনো আছিল। ইনো কুনু বাড়ি ঘরও আছিল না। আমারে রে বা বড় বড় মাছ খাওয়াইতা রে বা, অত বড় মাছ। আমি কিতা করতাম তে বেটা? মনে হয় ভুল কইরা রে বা। দেখ রে বাবা, ফচ্চা। এখন বিস্কুট ইকছেন কিতা করতাম? বিস্কুট অনো লইয়া বাড়িত যাওগি। ই বেটার দেখি বাড়িঘর মনে বন্যায় নিছে কি, মাতাইলে গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। একটা কথা কই রে বা। কও রে বা। আপনার বাড়ি তো বন্যায় নিছে কি, তে বাড়িখান বেচিলাউক্কা আমারটাই। আরো কেনে বা? জাগা লড়া করো, জাগা লড়া। আই তোর জাগা লড়াই খেলিতাম। কানা ধর, কানা ধর, কানা ধর। আমারও জাগা ওলা লইলিছে, ওগুরে মারো। তুমি এমনে কইরা রে বা, আমি বিপদো পড়ছে করি বেটারে কইরাম জাগা বেচতে। কানা ধর, ইট বস দে, কানা ধর, ইট বস দে, কানা ধর, ইট বস দে। ও ভাই, ভাই, কই যাওয়া? মাতিস না রে ভাই, যাইয়ার হউর বাড়ি। তে পানি উনি দেখিয়া বিয়া করতা হয় না, এখন হাজ মিটেনি তোমার। মাতিস না রে ভাই, গেছলাম কইনা দেখাত গিয়া, কইনাও ভালা লাগছে, ঘর দুয়ার পাক্কা দেখিয়া বিয়া করছি, আর পানির কথা জিকা করছি না, এখন তো আমার হাউস মিটের দেওয়া। রূপ দেখিয়া বিয়া করছে, এখন হাউস মিটেনি, পানি বাকি দিয়া। খরচ লইলিছে কান্দো। ই বেটা ইনো কিতা করে বা, জিকাই চাইন। ও ভাই, ইনো কিতা করো বা? ও ভাই, আইসক্রিম একটা রইছি, এখন ইগু কুড়তে কুড়তে কুড়ের না, ইগু এখন রোদিত দিরাম হুকাই। দূর মিয়া, আইসক্রিম তো আইস অইবো, ইগু ফিরাইয়া দিও, যাও। যাও মিয়া, যাও। ও মাজন, ওগু কুড়িয়া ধর, ইগু যে শক্ত। ও ভাই, দেখিয়া যাইও সামনে দি। আচ্ছা রে ভাই, গো। এই মিয়া, কানা অই গেছো নি, দেখিয়া যাইতে পারো না। ই কিতা কও, তোমার চকুত চশমা, তুমি দেখিয়া যাও না কেনে? তোমার তানরে দেখলে ওলাউ আমি ডরাই। এই বেটা মনে হয় পাগল। আমি পাগল না, তুমরা পাগল, দেখলেউ বুঝা যায়।